అరే రామ్ నడుచుకుంటూ అవుతున్నాం రా. అరే ఇంటికి పోతున్నారా? అరే బండి ఎవరిదిరా? అరే నాదేరా మొన్న కొన్నా. అరే బాగుందిరా. అరే థ్యాంక్స్ రా. అరే పూజ చేయించుకుందాం దారా. సరేపా. అరే ఏమ్రా ఇడిలా పడ్డావు? అరే ఇదేరా మా ఇల్లు కొత్తది కడుతున్నాం. అవునా, సరేరా ఫోన్ చేస్తా. హాయ్ రా రామ్. అరే హాయ్ రా. అరే కార్ ఎప్పుడు తీసుకున్నావురా? మొన్న తీసుకున్నా తక్కువ నుండి. అరే కంగ్రాచులేషన్స్ రా. అరే థ్యాంక్స్ రా. అరే ఏం టైం పాస్ అవుతులే రామ్ మందిర్ కన్నా పోదాం. అరే రా. అరే రామ్ ఏంద్రా ఇదంతా? అరే మన వాళ్ళ దాంట్లో నువ్వే మంచి అనుకున్నారా నేను? అరే ఇదారా నీ నిజ స్వరూపం? ఆగురా మన వాళ్ళందరికి ఫోన్ చేసి చెప్తారా నీ పేరు. అరే మీరు కూడా నారా?